คนส่วนมาก คนคือคน จะฆ่าผู้อื่นเพื่อตัวเอง นี่คือคน นี่คือคน เข้าใจบ่ คนส่วนมากน่ะ ฆ่าผู้อื่นเพื่อตัวเอง ยากนักหนาที่จะหาบุคคลที่ฆ่าตัวเองเพื่อผู้อื่น นั่นแหละ ฟังให้มันได้ความหมาย คนที่ทำเพื่อกองการกิเลสตัณหาอุปาทานต่างๆ สามารถกระทำกับผู้อื่นดุจดังเยี่ยงสัตว์ก็ได้ ดุจดังว่าเป็นของเล่นก็ได้ เฮ็ดกับผู้อื่น สัตว์ต่างๆ นานาที่นำมาได้ เอามาเล่น บ่ได้เห็นคุณค่าของชีวิตมัน เอามาฆ่าอย่างทารุณโหดร้ายก็มี เอามาขังไว้ ฆ่าไว้ขายก็มี จักเขาสิหิว จักเขาสิเจ็บสิปวดหม่องใดบ่ฮู้ ขนาดคนกับคนคือกันก็เฮ็ดกันได้คือกันเด้ คนกับคนบัด เอามาขังไว้เพื่อขายก็มีเด้ เพื่อใช้งานก็มี ทุบตีทำลายเวลาบ่ได้ดังใจก็มี นั่นแหละ ถึงบอกว่าคนน่ะ ส่วนมากฆ่าผู้อื่นเพื่อตัวเอง แต่ว่าอย่าลืมว่า สิ่งหลายเหล่านั้นบ่ไปไสเลย ย่อมกลับมาฆ่าตัวเองเหมือนเดิม ให้ติด ให้วน ให้เจ็บ ให้ปวด แสบร้อน อยู่ในวัฏสงสารอันนี้คือเก่า เที่ยวฆ่ากันไป เที่ยวฆ่ากันมา จริงๆ ปู ปลา กุ้ง หอยหมู่นี้ ก็คือคนคือกันกับพวกเฮา ก็เพราะว่าเห็นแก่ได้ เห็นแก่เป็น ความโลภเจ้าของเอง เวียนกันไป เวียนกันมา ฆ่ากันไป ฆ่ากันมา กินกันไป กินกันมาอยู่นี่เด้ ฉะนั้นเฮาต้องฆ่าตัวเองบัดนี้ ฆ่าความโลภของตัวเอง เห็นโทษแห่งความอยากได้ อยากเป็น เห็นโทษแห่งความดิ้นรนขวนขวาย เห็นโทษแห่งการทำลายผู้อื่นเพื่อตัวเอง เห็นโทษ เนี่ย น้อมเข้ามาเบิ่งคักๆ โลด ภาษาคนหากินซ้ำตาย หมาก็หากินซ้ำตาย งัวควายก็หากินซ้ำตาย แต่ว่าสัตว์เดรัจฉานหาอิสระบ่ได้ ขนาดคนแท้ๆ ก็ยังยากที่สิมีอิสระ ธรรมดาบ่ นั่น คนที่บ่มีความอยาก เป็นอิสระจากสิ่งทั้งปวงได้ นั่นแหละ คนที่บ่มีความอยากเด้อ จั่งสิเป็นอิสระได้ ที่ยังมีความอยากอยู่ อยากน้อยๆ ก็ซ่าง บ่ทันได้เป็นอิสระจากสิ่งทั้งปวงคือเก่า นั่นแหละ พวกเฮาจึงพยายามสละทรัพย์นะ เพื่อให้เป็นหนทางเข้าไปสู่ธรรม สละแรงกายและร่างกาย เพื่อสิเป็นย่างก้าวเข้าไปสู่ธรรม คือเห็นความจริง สละชีวิตตัวเอง เพื่อสิให้มันถึงที่สุดแห่งธรรม อย่างเพิ่นว่า พึงสละทรัพย์เพื่อรักษาอวัยวะแขนขาเฮาเอง ดวงตาเฮาเองมันนี่แหละ พึงสละอวัยวะเพื่อรักษาชีวิต ชีวิตเอาไว้หยัง เอาไว้ปฏิบัติธรรมเด้ จึงว่าพึงสละชีวิตเพื่อรักษาธรรม คือความจริง แต่คนซุมื้อบ่แม่น ทำลายพระก็ได้ พระคนก็ได้ ทำลายพระพุทธรูปก็ได้ ทำลายวัด เผาวัดก็ได้ แย่งที่ดินอันเป็นสาธารณะวัดก็ได้ เพื่อให้ตัวเองได้มา คนนี่แหละ ยากนักหนาเด้ที่สิมีคนทำเพื่อผู้อื่น โดยบ่หวังสิ่งใดตอบแทน ส่วนมากก็ทำเพื่อผู้อื่น เพื่อผลประโยชน์ นั่นแหละจึงบอกว่า มันฆ่าผู้อื่นเพื่อตัวเองมาตลอดแล้ว บัดนี้เฮาลองมาฆ่าตัวเองเพื่อผู้อื่นลองเบิ่งดู ว่าพวกเฮาหลายๆ อย่างที่พาเฮ็ดอยู่นี่ ล้วนแล้วแต่เป็นการทำลายความเห็นตัวเอง เห็นแก่ตัว เข้าใจบ่ ทำลายความเห็นแก่ตัวของตัวเอง เพราะว่าสิพาปลูกต้นไม้ พาขุดบ่อน้ำบาดาล พาเฮ็ดถนนหนทาง สร้างกุฏิวิหาร ตลอดทั้งเอาข้าวของต่างๆ ที่ได้มาจากการบริจาค เพื่อเอาไปแจกจ่ายคนทุกข์คนยาก คนลำบาก คนเจ็บคนป่วย ผู้ด้อยโอกาส โอ้ย หลายอย่าง คิดดีๆ เด้อในใจตัวเอง ที่เฮาเฮ็ด พวกมาตัดหญ้า พวกมาเฮ็ดกุฏิ พวกเฮ็ดอิหยังต่างๆ ก็ช่าง ยังว่ากูเฮ็ดอยู่บ่ หรือยังอวดอ้างว่า อันนั้นอันนี้แบบยกตนอยู่บ่นะ ยังมีความเห็นแก่ตัวอยู่ นั่นแหละ พวกปลูกต้นไม้ก็คือกัน มดแมงมากินก็อย่าไปว่าให้มัน เฮายังเป็นเจ้าของมันอยู่บ่ ต้นไม้ก็ดี คนเอาไปกินก็อย่าว่าให้คน พอสมควรดอก เขาเอาไปกินเขาก็ดี บ่แม่นลัก บ่แม่นแบบนั้น เฮาก็เฮ็ดให้อยู่แล้ว เฮาเฮ็ดเพื่อให้เป็นจาคะ เป็นตัดออกจากความเป็นเจ้าของเด้ จาคะ เฮาสละ นั่นแหละ เวลาเฮาเอาของไปแจกจั่งซี้ เฮาเอาของไปให้กับบุคคลผู้ด้อยโอกาส คนตกทุกข์ได้ยาก คนเจ็บคนป่วยอิหยังก็แล้วแต่ ถ้าเบิ่งจิตใจมันสิเบิกบานเด้ มันสิร่าเริง สิเบิกบาน มันสิร่าเริง นั่นแหละจึงว่า จิตใจของผู้ให้นั่นยิ่งใหญ่เสมอ เบิกบาน รื่นเริงบันเทิงอยู่ในธรรมเสมอเด้ จั่งซั้น ผู้รับก็มีความสุขใจคือกันนั่นแหละที่ได้รับ แต่ว่าเฮามีความสุขกว่า เพราะว่าเฮาบ่หวังสิ่งใดตอบแทน เฮาบ่หวังว่าไผสิมายกมาย่องมานี่หรือเป็นเจ้าของ เฮาบ่ได้อวดบ่ได้อ้างในตน ว่าพยายามสละความเห็น ความเห็นใดๆ ก็ช่าง โดยเฉพาะความเห็นแก่ตัวนั่นแหละ มันก็มาจากความเห็นแก่ตัวนั่นแหละ จึงสละความเห็นต่างๆ สารพัดทิฏฐิ บ่สิเป็นอุเฉททิฏฐิหรือสัสสตทิฏฐิ บ่เข้าใจดอก ถ้าเว้าแนวนี้ ช่างมัน ตัวนั้น แต่ว่าสละความเห็นแก่ตัวได้ เข้าใจอันนี้ ทิฏฐิ 62 ทิฏฐินั่น วางความเห็นทั้งเบิด แม้กระทั่งสัมมาทิฏฐิก็วางคือกัน บ่ว่าแต่มิจฉา มิจฉาเป็นทางเข้าให้ถึงที่สุดแห่ง มิจฉาเป็นหนทางต่ำ สัมมาเป็นหนทางที่ให้ถึงธรรม รู้ธรรม เมื่อถึงธรรม รู้ธรรม เข้าถึงที่สุดแห่งธรรม เลยความยึดมั่นถือมั่นทั้งปวงแล้ว มิจฉาและสัมมาวางทั้งสอง บุญและบาปก็วางนะ วางเบิดนะ จึงว่าหาวิธีหลายๆ อย่างที่จะให้ทุกคนเห็นความเห็นแก่ตัวของเจ้าของเอง เวลาสละของออก เงินบาทหนึ่งก็ตาม ร้อยหนึ่ง พัน หมื่น แสน ล้านก็ตาม คิดเบิ่งอยู่ มันยังหวังหยัง ยังอยากได้หยัง ยังอยากเป็นหยังอยู่บ่ ข้าวของเงินทองจั่งซี้ หลายๆ อย่างนั่นแหละ ว่าให้เบิ่งความรู้สึกเจ้าของเองเด้อว่ายังเสียดายอยู่บ่ หนึ่ง บ่เสียดาย บัดนี้ ถ้าบ่เสียดายแล้ว สอง ยังอ้างอยู่บ่ว่าของกู นี่ อย่างหนึ่งเด้อ ว่าของกูแล้ว สาม ยังว่าอยากให้ผู้อื่นย่องอยู่บ่ เนี่ย สี่ แล้วปรารถนาหยัง นั่น ปรารถนาหยัง อยากได้หยัง หวังสิเป็นหยัง เนี่ย ถ้ามีความปรารถนาก็ปรารถนาเดียวนั่นแหละ ให้ถึงพระนิพพานในชาติปัจจุบันพอ สุดแห่งความปรารถนานั่นแหละ มีแค่นั้น ว่ายากนักหนา คนที่มาเสียสละตัวเองเพื่อผู้อื่น ส่วนมากมีแต่ให้ผู้อื่นเสียสละเพื่อตนเอง คือหมู่พระ หมู่ภิกษุสงฆ์นั่นแหละ บวชเข้ามาแล้วอย่าคิดเด้ ว่าไหน โอ้ย ไปโปรดสัตว์ นั่นบ่แม่นเด้อ เริ่มต้นแรกมันก็มีแต่สัตว์โปรดทั้งเบิด บ่แม่นเข้ามาแล้วสิพ้นเลยเด้ หนักกว่าเก่า 10 เท่าก็มีเด้อ 10 เท่าของคนธรรมดา จึงว่าพวกเฮามีโอกาสได้มาเบิ่งตนเอง สถานที่แห่งนี้เป็นสถานที่ฝึกตนเอง เบิ่งความเห็นตนเอง ฝึกฝนตนเอง ฝึกตนสร้างคนให้เป็นพระ พระคือผู้สละ ผู้สละเด้ พระแท้ๆ นี่ เริ่มจากพระโสดาบันขึ้นไป สละความเห็นแก่ตัวออกนะ 75 เปอร์เซ็นต์ เอ้ย 25 เปอร์เซ็นต์ พระโสดาบัน สละความเห็นแก่ตัวออก 25 เปอร์เซ็นต์ ยังมีความเห็นแก่ตัวอยู่ 75 พระสกิทาคาสละความเห็นแก่ตัวออก 50 เปอร์เซ็นต์ เห็นแก่ตัว 50 พระอนาคาสละความเห็นแก่ตัวออก 75 เปอร์เซ็นต์ ยังเห็นแก่ตัวอยู่ 25 ส่วนพระอรหันต์สละเบิดเลย บ่มีความเห็นใดๆ ทั้งสิ้น บ่ยืนยัน บ่ตัดสินว่าไผผิด ไผถูก ไผนั่นนี่ เพียงแต่ให้แค่คำแนะนำ ให้คำแนะนำเท่านั้น จั่งว่าพวกเฮามาฆ่าตัวเอง ฆ่าความเห็นแก่ตัวน่ะ ฆ่าตัวเอง จักว่าล่ะ คนเฮาที่มันผิดมันเถียงอยู่นี่ มันฆ่ากันไปฆ่ากัน ความเห็นแก่ตัวนั่นแหละ ที่มันบ่ลงรอยแก่กัน ความเห็นคือทิฏฐิไผมันอีกล่ะ บัดนี้ โอ้ย ยากที่สิมีคนแบบนั้นนะ พระพุทธเจ้านั่นแหละเป็นที่หนึ่งของเฮาอยู่แล้ว เพิ่นสละความเห็นแก่ตัว เบิ่งดู ร่ำรวยมหาศาลขนาดใด สละออก ทรัพย์สมบัติมีมากมาย คายถิ่มดุจดั่งก้อนเขละ น้ำลายขี้กระเทอะ คายถิ่มแล้ว บ่กลับไปกลืนกินอีก แต่ว่าพวกเฮากำลังไปกินขี้มูกน้ำลายเพิ่นคือเก่า ยิ่งประเภทอันบวชเข้ามาแล้วยังบ่รู้เรื่องอิหยังว่าเพิ่นเฮ็ดเพื่อหยังนี่ มันไปไกลนั่นแหละ พวกร้อยเท่าพันเท่าล้านเท่า หมายถึงลงนรก มาแล้วมาอยากเฮ็ดให้ผู้อื่นรวย ที่จริงก็มันเองแหละอยากรวย ทำท่าบอกหวยใบ้เบอร์ เฮ็ดน้ำมัน เอาเทียนไปหยดป๊อกๆ แป๊กๆ จุดธูปขึ้น เฮ็ดงองๆ แง่งๆ ใบ้ปากใบ้มือ ยักคิ้วหลิ่วตา ยกมือสองนิ้วสามนิ้ว จั่งซี้ นั่นแหละ เป็นจั่งซั้น ถึงแท้แต่ของได้อยากได้ อยากได้ทั้งเงิน อยากได้ทั้งชื่อเสียง อยากให้คนเขามาเคารพนับถือ ว่าธรรมดาเด้แนวหมู่นี้ นั่นแหละ เห็นแก่ตัว ขี้ตั๋วเขา ถ้าบอกให้ผู้อื่นรวยได้ ตัวเองต้องรวยก่อนไหม คือบอกเลขถืก ซื้อเอาเองโลด เป็นหยัง มึงก็หาเงินอยู่ นั่นแหละ หรือว่าถ้าได้มีของอันนั้นอันนี้เป็นก้อนขอรอขอแล คือขี้หมานี่นะ ว่าอธิษฐานเอาเด้อ ซั่นจั่งซี้ มันได้แบบนั้นแบบนี้เด้อ ป้องกันนั่นป้องกันนี่เด้อ เอาป้องกันเจ้าของซะก่อน แล้วก็หาเอาเอง อธิษฐานเอาเอง มันบ่เอามาขายดอก ถ้ามันได้ ขายคักๆ บ่แม่นคำว่าบูชา มันไปแปลว่าอย่างอื่นนี่ บูชาแปลว่ายินดีกระทำตามด้วยความเคารพนับถือ คำว่าบูชาน่ะ บูชาธรรม คือกระทำตามความเป็นจริง กระทำตามธรรมเด้ ซุมื้อนี้ขายคักๆ นั่นแหล้ว ขายขอรอขอแลก้อนขี้หมานั่นแหละ นะ จั่งซั้นแหล้ว จั่งว่าจั่งซี้ แม่งไผเด้ ภาษาเดรัจฉานวิชา เข้าใจบ่ นั่นล่ะ วิชาหากินของหมา ของสัตว์ นั่นแหละ เป็นจั่งซั้น วิชาหากินของสัตว์เด้ เอิ้นว่าเดรัจฉานวิชา ความรู้ของสัตว์มันมีแค่นั้น หาอยู่หากินเพียงแต่ตนเอง บ่ได้สนว่าไผสิรู้หยังบ่รู้หยัง เพราะว่าตนเองมันเองก็บ่รู้นะ จั่งว่าแสวงหาให้ถูกทางเด้อ ผู้ใดก็ดี ผู้ใดสอนให้ยึดนั่น บ่ต้องไป รู้จักบ่ล่ะ ถ้าผู้ใดเพิ่นสอนให้ปล่อยนั่น ไป ไปหาผู้นั้นแหละ พวกอัน ตั๋วเอาเงินไปแลกเอาสวรรค์มั่ง แลกสวรรค์ แลกความเป็นเศรษฐี แลกความอันเจ็บไข้ได้ป่วยจั่งซี้นะ ทานเท่านี้เจ้าสิได้สวรรค์ส่ำนั้นส่ำนี้ว่าไป ทางนั้นเจ้าสิได้ไปเกิดมีวิมานใหญ่ ภพใดชาติใดพวกเจ้าสิกลับมาเป็นเศรษฐีมหาเศรษฐีคนร่ำคนรวยเด้อ เกิดเป็นแม่มึงหยังมันก็ทุกข์เบิดตั๊ว แต่คือมันสูนคักๆ นี่บ่เป็นบ่เนาะ แล้วคนที่ฟังธรรมพระสัมมาสัมพุทธเจ้าเท่านั้นถึงสิเข้าใจ อันสิ่งทั้งหลายเหล่านั้น อันเป็นอธรรมทั้งหลายเหล่านั้น เป็นธรรมของคน เป็นธรรมของเดรัจฉาน ธรรมของสัตว์ที่หากินเฉพาะตน เนี่ย เลือกเอาเด้อ ไผก็ดี เลือกเอา เฮาบ่ได้บังคับ เพราะว่ามันบังคับบ่ได้ แต่ว่าเฮาเว้าไปตามธรรม เว้าไปตามความจริง เว้าไปตามพระวินัยพร้อม นั่นแหล้ว เบิ่งโลด พวกนักภิกษุบวชเข้ามาน่ะ เป็นผู้นำทางจิตวิญญาณเด้อ ถ้าพาเขาผิดเจ้าของหนักกว่าเก่าเด้อ เจ้าของได้หนัก ผู้อื่นก็มีสมรู้ร่วมคิดคล้อยตาม ก็เลยเป็นไปตามกัน ให้เลือกสถานที่ปฏิบัติแน่ หม่องใดเป็นปุญญเขตตัง หม่องใดเป็นปุญญเขตเต หม่องใดเป็นนาดี หว่านข้าวลงหน่อย แต่ได้ผลมาก ถ้านาเลวนั่นน่ะ หว่านเท่าใดก็บ่ได้ผลเด้ มีแต่ซวย อย่างว่า หว่านลงไป ถ้านาเลวนั่นน่ะ พากันไปสร้างพญานาค พากันไปสร้างแมงสะงอบ พากันไปสร้างงู พากันไปสร้างหยัง นางงาม กวนอิม มันบ่ได้มีเด้ อ่านเบิ่งเด้อ ในพุทธประวัติต่างๆ ก็ดี บ่มีเด้กวนอิม จั่งซั้นแหล้ว มีแต่ครีม ครีมกวนอิม ไปแต่ทาหน้าตะกี้เนาะ ตัว จั่งซั้นล่ะ มันจะว่าให้เลือก มันบ่มีเด้ สักลิงสักลาย สักอันเสือหัวขาดก็มี จั่งใดกัน เอาชูชกมาแบบเป็นอันมหาลาภว่าซั่น โอ้ย ขอทานแท้ๆ ก็เอามาเป็นมหาลาภ ก็ยังว่ามันถูก มันบ่มี คนก็ยังเป็นบ้าไปหาอัน ไปซื้อเอามาไว้แล้ว จุดธูปจุดเทียนอยู่ กุมารทองจั่งซี้แหม เด็กน้อยขาดสารอาหาร พ่อแม่นปะถิ่มมันตายตัวนั้น จักบ่ล่ะ ป่องๆ อยู่นั่นน่ะ หัวใหญ่ๆ โขโล ท้องป่องๆ น้อยๆ เสื้อผ้าใส่ก็บ่มี ปะหำอยู่นั่นน่ะ นางกวักจั่งซี้ โอ้ย จะว่ามันแม่นอีหยังเนาะ บ่มีในพุทธศาสนา บ่มีในธรรมะ บ่มีในความนี่เด้อ บ่มีในคำสอนพุทธเจ้า พวกเหล่านี้ การร่ายมนต์ต่างๆ เพื่อสิบังคับข่มเหง เพื่อให้ผีสางนางไม้กลัว หรือการร่ายมนต์ต่างๆ เพื่อสิได้สิ่งนั้นสิ่งนี้ก็บ่มีเด้อ การบูชาบวงสรวงเพื่อสิได้ความอยู่ดีมีสุขก็บ่มี นั่นแหละ แต่ว่ารวบรวมผู้ใดอยากเอารัดสั้นก็อยู่ในบทมงคลสูตร คือ อเสวนาจะพาลานังนั่นแหละ รวมไว้ครบเบิดแล้วเด้ เป็นพระสูตรสั้นๆ แต่ว่าครบไว้เบิดแล้วในการดำเนินชีวิตอยู่ในหั่น แปลเอาตั๊ว มันมีคำแปลอยู่แล้ว เฮาก็แปลไว้ให้อยู่แล้ว เป็นคร่าวๆ เป็นหัวข้อ แต่ว่าถ้าเป็นหนังสือในขั้นหนังสือคัมภีร์ทิปนี ละเอียด ยกตัวอย่างพร้อม หนังสือคัมภีร์ทิปนี แต่พระมงคลเพิ่นแต่งไว้ แต่ พ.ศ. 1800 นะ คัมภีร์ทิปนี ได้สวยงามมาก รจนาได้ดี นั่นแหละ ถ้าสิศึกษาในหนังสือก็เลย เฮาสิแยกแยะเอาเองได้ดอก ผิดถูกเอาเองได้ดอก จั่งว่าให้ทุกคนเห็นโทษแห่งความอยาก เห็นโทษแห่งความโลภซะ คนเฮาถ้ามันอยากได้แล้ว โลภแล้ว ถ้าบ่ได้ดังใจมันก็โกรธ ถ้ามันโกรธแล้วมันก็หลงนั่นแหละ ถ้ามีอันหนึ่ง มีความอยากอันหนึ่ง ถ้าบ่ได้ดังที่หวังเอาไว้ มันก็มีความโกรธ เห็นบ่ เพราะสิ่งนี้มี สิ่งนี้จึงมี ถ้าสิ่งนี้บ่มี สิ่งนั้นก็ดับไปคือกันนั่น ความอยาก ถ้ามีความอยาก มันก็มีความเกิด ถ้าบ่อยาก มันก็บ่เกิดนะ จั่งว่าลอง บัดนี้ หายากอยู่เด้อ บุคคลที่ฆ่าตัวเองเพื่อผู้อื่น แต่ส่วนมากคือฆ่าผู้อื่นเพื่อตัวเอง แต่ว่าล่ะ พอ